พี่น้อง มื้อนี้ผู้ข้าสิเว้าข่าวหมอลำบ่ตรงปก หมอลำบ่ตรงปก เข้าใจว่าหมอลำสิมาเล่นนี่สิยิ่งใหญ่อลังการงานสร้าง พี่น้อง นั่งหางเคียงแล่นรวยหลายรวยหลาย แล่นขึ้นแล่นลง มีการโชว์นั่นโชว์นี่ เพราะว่าชาวบ้านออกค่าใช้จ่ายในการจ้างหมอลำครัวเรือนละ 500 บาท เป็นบ้านบักใหญ่บักโตพอสมควร ก็เข้าใจว่าสิได้เบิ่งหมอลำใหญ่ล่ะเนาะ บัดมาเห็นอีหลี มาเล่นอีหลีเนี่ย อจ บันเทิงศิลป์ ไทบ้านส่วนใหญ่ก็เลยมาโพสต์ว่าบ่ตรงปก บ่ตรงปก เสียใจ เสียใจเด้ เสียดายเงินเด้ ได้แห่ได้แฮง ออกไปผู้ละ 500 บาท มาได้หมอลำส่ำนี้ติ ว่าซั่นว่านั่นน่ะ โพสต์นี่ มีคนมาโพสต์ว่า สิ่งที่จ้างมากับสิ่งที่ได้ ทำไมมันต่างกันคักแท้ เสียดายเงิน สงสารไทบ้าน ออกครัวเรือนละ 500 บาท มันสมควรได้เบิ่งหมอลำใหญ่ๆ กว่านี้ เป็นฮ้ายคัก สุดสมเบิดคืนคักๆ บุญบ้านห้วยตาดบ่สมบ้านใหญ่ ฮ่าฮ่า 120,000 บ่เป็นตาฮากคัก ว่าซั่นว่าน่ะ จ้าง 120,000 พี่น้อง แล้วรูปที่เราประกอบด้านบนคือรูปหมอลำรุ่งสยามวาทศิลป์ ด้านบนเป็นรูปภาพหมอลำรุ่งสยามแบบยิ่งใหญ่อลังการ บัดนี้รูปข้างล่างคือรูปมาจริง ส้มเบิดคืน มีหางเคียงใส่ชุดสีส้มอยู่หกคน นักร้องก็ใส่เสื้อสีส้มคือกัน ลาวก็เลยบอกว่าส้มเบิดคืน บ่สมเงิน 120,000 บ่เป็นตาฮากคัก พะนะว่านั่นน่ะ เอ๊ะ มันแม่นอีหลีบ่พี่น้อง บัดนี้หลายคนก็เข้าไปเม้นว่า โอ้ย จะแม่นเสียความรู้สึก จะแม่นบ่ตรงปก จะแม่นบ่ม่วนคัก จะแม่นบ่เป็นตาฮากคัก คนแชร์เยอะมากเลย โพสต์ของคนนี้พี่น้องเอ๋ย เป็นจังหวัดเลยบ้านข้อยอีกแล้วพี่น้อง อำเภอนาด้วง พะนะว่าจ้างหมอลำได้บ่ตรงปก เสียดายเงิน ตาลิตูนไทบ้าน ออกผู้ละ 500 500 500 บัดมาเบิ่งแล้วหมอลำน้อยๆ ออย บันเทิงศิลป์เนี่ยพี่น้อง ว่าซั่นว่านั่นน่ะ ก็เลยพากันเสียอกทุกข์ใจว่าแน่ ผู้ใดไปกันส่ายหัว โอ้ย เสียดายเด้ เสียเงินเด้ เสียใจเด้ มีแต่คนว่าหังฮีพี่น้องเอ๋ย ทีนี้ก็เลยมีคนมาเม้นเด้ มีคนมาเม้น มีคนมาเม้นบอกว่า พี่ๆ หลายคนอย่าเข้าใจผิดว่าหมอลำบ่ตรงปกนะคะ เขามาปีที่แล้วตรงปกค่ะ แต่ปีนี้อาจจะตามงบ ว่าซั่นว่า ปีที่แล้วนี่รุ่งสยามก็มา ปีกายนี่เขามาตรงปกอยู่ แต่ปีนี้บ่ตรงปก อาจจะตามงบ พะนะว่า ผู้นี้ก็เลยมาเม้นตอบว่า ตอนเดียวงานบอกว่ามาเต็มวงสอดแจ้ง แสดงอีหลีมินิคอนเสิร์ตคนละเรื่องกันเลย ว่าซั่นว่า ตอนไปดิวคือว่าเต็มวง เต็มวง ว่าซั่น บัดนี้นี่ เพจหมอลำสตอรี่เขาไปลง เพราะว่าเป็นข่าวใหญ่คักว่าหมอลำบ่ตรงปกนี่นะ ลำเพลินสตอรี่ เพจลำเพลินสตอรี่ เพิ่นเว้าเรื่องอันหมอลำอันนั้นอันนี้ดี เป็นเพจใหญ่พี่น้อง แล้วก็เอามาลงบอกว่า มีคนรู้ลึกรู้จริง เขาเจ้าออกมาเว้าว่าจังซี่ว่า เบื้องหลังหมู่เจ้าบ่ฮู้ดอกว่า ตามจริงวงรับไม่ถึง 120,000 นะ ว่าซั่น ผู้รู้เบื้องลึกเบื้องหลังมาบอกว่า ความจริงนะ วงน่ะได้เงินบ่ฮอด 120,000 เด้ เขาไปจ้างนี่บ่ฮอด 50,000 ด้วยซ้ำ ขอเว้าตามที่รู้มา กรรมการหมู่บ้านน่าจะเอาเงินไปไว้ส่วนกลางของวัดส่วนหนึ่ง นี่คือการจ้างแบบมินิคอนเสิร์ต จ้างแบบเล็ก ตามจริงมินิคอนเสิร์ตเขาเลิกแค่ตี 2 อันนี้เพิ่นเล่นฮอดตี 5 ส่ำหมอลำหมู่ สำหรับผมว่าคุ้มแล้วเนี่ย เขาเล่นฮอดตี 5 จ้างบ่ฮอด 50,000 นั่นน่ะ มันบ่แม่น 120,000 เด้ ซุมเจ้าอย่าว่า 120,000 กรรมการมาจ้างบ่ฮอด 50,000 เขาเจ้าอาจสิกักเงินไว้ไปใช้จ่ายค่าอันนั้นค่าอันนี้ เพราะว่าบุญวัดมันก็มีหลายค่า โปรดเข้าใจว่าซั่น แล้วก็มาให้กำลังใจหมอลำว่ามันบ่แม่นความผิดของหมอลำ หมอลำมันทำหน้าที่ได้สุดยอดแล้ว ขอให้ผ่านไปเด้อ กำลังใจเด้อครับ ว่าซั่น ลาวมาให้กำลังใจหมอลำ แล้วไทบ้านส่วนใหญ่ก็รู้สึกว่าจะเข้าใจแล้ว ไม่ได้โทษหมอลำแล้ว พะนะว่านั่นน่ะ เพราะว่าจ้างบ่ฮอด 50,000 เนาะ จักหมื่นบู๊นี่นะ พี่น้องเอ๋ย เขาเล่นให้ฮอดตี 5 นี่ก็ว่าได้หลายแล้วเด้พี่น้อง มันก็ตามราคาเขานั่นล่ะพี่น้อง คันบ่ฮอด 50,000 อีหลีก็ได้เนาะ ก็ต้องเห็นใจเขา แต่ก็ตาลิตนไทบ้านอยู่ล่ะว่าเนาะ เพราะว่าออกไทเฮือนละ 500 ก็อยากเบิ่งหมอลำใหญ่สิเนาะ แต่ว่าหมอลำทุกวันนี้ต้องเข้าใจว่าแพงมากๆ บางคณะ 300,000 กว่าพี่น้อง 320,000 300,000 340,000 350,000 พุ้น เอาหมอลำใหญ่ๆ อีหลีก็ 370,000 ก็มีพี่น้อง นั่นละพี่น้อง มันก็เลยเป็นปัญหาว่าหมอลำไม่ตรงปก เพราะไทบ้านจ่ายผู้ละ 500 เข้าใจว่าจะได้เป็นหมอลำใหญ่ แล้ว อย่างน้อยๆ หมอลำ อย่างน้อยๆ ถ้าไม่ใช่หมอลำใหญ่ก็น่าจะเป็นหมอลำกลาง เพราะว่าจ้างต้อง 120,000 ไทบ้านเข้าใจว่าจั่งซี่ บัดนี้ผู้รู้ลึกรู้จริงมาบอกว่าบ่ฮอด 50,000 เด้อ ว่าซั่นว่า เรื่องมันก็เลยออกมาเป็นจั่งซี่ ออกข่าวฮอดเพจหมอลำดัง เพจลำเพลินสตอรี่ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ